హరే కృష్ణ. శ్రీమద్భగవద్గీత షష్ఠోధ్యాయ అనగా 6వ అధ్యాయం ఆత్మ సంయమ యోగ. శ్లోకం 16. నాత్యస్నతస్తు యోగో అస్తి నచైకాంతమనశ్నతః నచాతి స్వప్నశీలస్య జాగ్రతో నైవ చార్జున. నాత్యస్న తా షా రెండు సైలెంట్ అవుతాయండి. తియ నాత్య స్న షా సైలెంటే నా. నాత్యష్ణ తస్తు సా సైలెంటే తాకు కారవండి. తస్తు నాత్యస్నతస్తు యోగో అస్తి. ఇక్కడ ఆ పలుకుతామండి, సా సైలెంట్ అవుతుంది. యోగో అస్తి నాత్యస్నతస్తు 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 యోగో అస్తి. నచైకాంత పూర్ణబింబం కాడ నా పలుకుతామండి. నచైకాంత అంటే నా సైలెంట్ అవుతుంది. నచైకాంత మనశ్నతః ఇక్కడ షా సైలెంటే నా పలుకుతామండి. మనశ్నతః నచైకాంతమనశ్నతః నచాతి స్వప్న పా సైలెంటే నా పలుకుతామండి. స్వప్న నచాతి స్వప్న శీలస్య శ్యా సా కింద యావత్తు శీలస్య నచాతి స్వప్నశీలస్య జాగ్రతో నైవ చార్జున రా సైలెంటే జాకు కర్వండి. చార్జున జాగ్రతో నైవ చార్జున. నాత్యస్నతస్తు యోగో అస్తి నచైకాంతమనశ్నతః నచాతి స్వప్నశీలస్య జాగ్రతో నైవ చార్జున. నాత్యస్నతస్తు యోగో అస్తి నచైకాంతమనశ్నతః నచాతి స్వప్నశీలస్య జాగ్రతో నైవ చార్జున. హరే కృష్ణ.